야 이거 누가 만들었어? 야 이거 죽인다 진짜 이거. 정재훈 쌤, 네? 제 질문 드릴게요. 네. 선택하셔야 돼요. 네. 10분에 한 번 입을 안 가리고 기침하는 친구, 네. 10분에 한 번 콧구멍 한쪽을 막고 길에다 콧물 빼는 친구. 이 둘 중에 누가 더 싫어? 누가 더 싫어요? 아, 전 일단 한쪽 맞고 코 빼는 거는 일종의 네. 아트라고 생각합니다. 이거 가능한 사람은 약간 네. 기회잖아요. 아 네. 저 코 전문가 네네. 가능합니까? 아 저도 어렵습니다. 대한비과학회 홍보이사인데 어렵습니다. 어렵습니다. 콧물 빼는 거 못해? 네, 우리는 다 석션으로 빼지. 아, 근데 이제 그 콧구멍을 막고 콧물을 뺀다라는 건 사실 이거는 박테리얼 인펙션일 가능성이 있고 기침을 하는 거는 바이럴 인펙션일 가능성이 있는 거죠. 아, 둘 다 그렇죠. 감염 위험이 그러면 높습니다. 바이럴 인펙션을 퍼뜨리는 사람이 더 싫은 일단 거구나. 싫은 거죠. 나빠요.